자, 맹문동탕입니다. 맹문동탕은 금계유락 처방입니다. 저는 상한론 처방이라고 늘 얘기하죠. 한나라 때 처방입니다. 주요 목적은 기침을 치료하고 가래를 없애고 또 이렇게 진액을 보충해서 촉촉하게 해주는 처방이에요. 처방 이름 자체는 맹문동, 즉 주요 약재가 처방 이름이 된 케이스예요. 그래서 군약이 맹문동이고요. 맹문동이라는 약재가 이 백합과 뿌리, 우리 백합 뿌리도 구경도 기침약으로 쓰잖아요. 백합 고궁탕에서. 맹문동도 마찬가지로 이 기침을 멈추게 하는 스테로이드 배당체가 함유되어 있습니다. 주요 효과는 이제 기침이 심하고 기관지염, 에스마 이런 게 있으면서 목이 건조하고 불편한 경우에 씁니다. 비스코스 스푸툼, 끈적끈적한 가래란 말이에요. 그 다음에 paroxysmal cough, 좀 발작적으로 하는 기침이 있고요. 그 다음에 얼굴이 붉어지고 이제 기가 자꾸 올라와서 기침을 한다는 게 기가 올라오는 거거든요. 그래서 기침을 할 때 기가 얼굴이 붉어지고 또 소어트로트가 있는 경우, 이게 매액기라고 볼 수도 있어요. 목에 답답한 게 있어서 잘 안 없어지는 경우에 이런 경우를 주 적응증으로 하는 처방이에요. 그래서 완전히 허증은 아니고 좀 중등도에서 약간 허한 상태 정도에 쓰는 처방이고요. 발작적으로 기침을 하고 얼굴이 빨개지는 것, 기가 올라가는 느낌, 이런 게 주 포인트가 되겠습니다. 그리고 가래가 좀 끈적끈적해야 돼요. 가래가 있더라도 좀 건조한 느낌이 목에 있어야 되고 좀 진액이 부족하고 건조한 게 중요한 병리입니다. 또한 이 처방은 임신한 여성에게나 또 노인들에게도 쓸 수 있는 아주 부드러운 처방으로 알려져 있습니다. 이 액션을 두 가지로 크게 나눠서 보면 폐를 촉촉하게 하면서 가래를 없애주고요. 그 다음에 올라오는 기를, 기역을 아래로 내려주는 효과가 있는 처방이 맹문동탕입니다. 적응증은 폐음으로 인한 기침, 가래가 아주 조금 끈적하게 있거나 없는 경우, 또 모관이 건조한 경우, 그 다음에 손발바닥에 열감이 있고 급성기를 좀 지나서부터 크로닉 커핑까지, 제가 보통 6미를 쓰기 직전까지라고 얘기합니다. 아주 활용 범위가 넓은 처방이에요. 그래서 저도 병원에 기침약을 하나만 둬야 된다라고 하면 맹문동탕이나 페이파코어 같은 약을 권고합니다. 텅은 붉고요. 좀 열증이 있죠. 그다음에 스캔티 텅 코링, 좀 태는 적고 맥은 허하면서도 빠른 맥상입니다. 이런 거는 상한론에 나온 맥상은 아니고요. 후대 사람들이 인삼을 보고 데피션트라고 한 거고 음이 좀 허하기 때문에 또 래피드라고 붙인 거죠. 하지만 이렇게 맥이 빠르지 않아도 또 허맥이 잡히지 않아도 얼마든지 쓸 수 있는 처방이 맹문동탕입니다. 다시 말하지만 이건 상한론에 나오는 맥상은 아니에요. 또 상한론에 나온 맥상이라 하더라도 절대적인 것은 절대 아닙니다. 상한론 금계유락 조문 한번 볼게요. 제가 상한론과 금계유락을 구별하지 않는 이유는 육경변증에 의한 철저한 상한론 체계가 잘못됐다고 생각하기 때문입니다. 자, 상역, 화역, 불이 올라가는 거예요. 상기, 기가 올라가요. 인후가 불리합니다. 목이 불편해요. 이럴 때 지역, 올라가는 기운을 내려보내고 하기시키고 할 때 맹문동탕으로 주지한다. 그래서 주자는 주인 주자잖아요. 이게 다스린다 이런 뜻입니다. 직접적으로 뭘 한다기보다 우리 몸이 잘 회복하도록 다스린다 이런 표현이죠. 아주 독특한 표현이고요. 한자말 치자랑 똑같은 뜻입니다. 치도 다스린다. 정치, 통치할 때 치고요. 여기 주자도 다스린다라는 뜻이에요.
그래서 화기상력이 중요한 또 포인트가 되죠. 그래서 폐와 위가 진액이 말라서 열이 올라가는 거예요. 그래서 이런 허화가 상용하면 진액을 더 손상시키고 또 폐가 태워지면 마른 기침을 심하게 하게 되죠. 그 다음에 인후분리. 여기서 인후분리는 이렇게 막 인후염, 후두염이 있어가지고 열이 나면서 농이 나오고 그런 심한 열증의 부종이 아니고요. 답답한 느낌, 건조하고 불편한 느낌을 이야기합니다. 그래서 매핵기에도 반화부박탕만 쓰는 게 아니라 이렇게 음이 허하면 맹문동탕을 응용하죠. 자, 약물 구성을 보면 중요한 약재는 이 맹문동, 반화, 인삼 세 가지 약재죠. 이 맹문동은 폐로 들어가서 음을 보호합니다. 진액을 만들어내고요. 그래서 호흡기가 건조할 때 쓰는 거죠. 가장 많이 들어갔습니다. 금계혈액에는 7승, 그리고 반화가 1승, 그래서 반화의 7배가 들어갑니다. 64g에서 9g이 이제 금계혈액에 표시된 용량이고, 현대에는 이렇게 또 적게 쓰기도 합니다. 금계혈액에는 인삼이 2량이 들어가요. 그래서 원래는 인삼이 훨씬 더 적게 들어가는 약입니다. 그 맹문동탕에서는 인삼이 그렇게 중요하게 작용하는 약은 아니란 얘기죠. 반화는 7분의 1밖에 안 들어가잖아요. 그래서 이 약이 굉장히 조하지만 이 조한 성질을 맹문동이 다 억눌러 주고요. 반화가 남아있는 담을 녹이고 내려보내는 역할을 하는 처방입니다. 인삼은 보기한다라고 볼 수 있지만 여기서는 좀 더 진액을 보충하기 위해서 들어갔다고 보는 것이 합당합니다. 그래서 맹문동과 함께 진액을 보충하죠. 상한원 시대 때는 다 당삼을 쓰였고, 당삼은 좀 성질이 차고 진액을 보호하는 효과가 큽니다. 하지만 진액을 보충하더라도 기화가 동반된 경우에 주로 사용하는 약이 인삼입니다. 그다음에 갱미도 또 보호하는 작용이 있고요. 감초, 대조 다 비위를 돕고 약을 조화롭게 만드는, 좀 도와주는 역할을 하는 좌사약으로 보면 됩니다. 교과서에서는 맹문동을 군약, 반화를 신약 이렇게 보는데, 저는 맹문동과 인삼이 군신을 이루고 반화가 좌를 하는, 그러니까 좀 성질이 다르잖아요. 하나는 윤하고 하나는 조하고 또 겸증을 치료하고, 어떻게 봐도 상관은 없습니다. 이 약을 이해하시면 돼요. 다른 산재들과 많이 마찬가지로 이 약도 산이지만 탕제입니다. 탕으로 만들어 먹는 약이에요. 그래서 이게 산이라고 해서 가루를 털어 먹는 것은 매우 어리석은 일입니다. 이 6가지 약재를 물 1말, 2대, 총 12대 부어서 반으로 졸일 때까지 끓여가지고 6대를 얻어서 한 대를 따뜻하게 복용하는데, 낮에 3번, 밤에 1번 복용한다. 이렇게 소개하고 있습니다. 총 4번을 나눠서 먹는 거죠. 근데 계림고본에서는 낮에 3번, 또 밤에 3번 먹는 것을 주석으로 달고 있거든요. 그러니까 송판본이랑 다른 점입니다. 더 많이 먹는 거죠. 그러니까 밤에 기침을 해서 자주 깨는 경우를 위한 지침이라고 보여집니다. 계림고본은 가장 오래된 판본이라고 이렇게 얘기하는 사람들이 있는데, 강평본이 가장 오래된 판본이고요. 계림고본은 계속 필사를 하면서 고쳐왔기 때문에 실제 청대까지 수정된 판본입니다. 송본보다도 더 후대 판본이라고 생각해야 되고요. 증거로는 계림고본에 가장 많은 처방이 나옵니다. 강평에 가장 적은 처방이 나오고요. 또 강편도 마찬가지지만 특히 계림고본은 위작이 아닌가 하는 논란이 많은 판본입니다. 학문적으로는 굉장히 흥미로운 판본이죠. 몇 가지 시험을 위해서 좀 가감을 얘기해 보면, 진액고갈이 심하면 사삼과 옥죽을 간다. 그 다음에 조혈이 심하면
은시호와 지골피를 가한다. 여기다 이제 허혈을 꺼주는 약들이죠. 기침이 심하면 천패모와 과루를 가한다. 그다음에 요거는 이제 항암 치료하면서 구갈이 심해지는 경우, 조혈이 있고 이런 경우에 국화와 천합은 사삼, 산약, 목단피를 가한다. 산약, 목단피 이건 육미에 좀 냄새가 나죠. 사삼, 천합은 상초 갈증에 많이 쓰는 약이니까요. 그것도 한번 참고해 두시기 바랍니다. 이 가감은 벤스키에 나온 거니까 시험을 위해서만 좀 기억하시고요. 실제 석고 같은 약도 많이 가합니다. 열성이 좀 강하면 석고. 왜냐하면 황금황연보다는 이제 촉촉한 느낌이기 때문에 맥문동하고 짝이 좋죠. 이 맥문동 주요 성분이 오피오포고닌이에요. 오피오포고닌. 근데 이게 다 기침과 관련된 substance P, 신경절단 물질을 억제한다고 알려져 있어요. 그래서 맥문동이 기침을 치료하는 데 아주 중요한 약자가 돼요. 흔하게 맥문동이랑 청문동이랑 많이 헷갈리는데요. 맥문동은 성질이 약간 찬데 천문동이 더 차고요. 맥문동이 더 좀 부드럽고 폐와 함께 위장으로 들어가고요. 천문동은 신장으로 들어간다고 합니다. 실제 사용 빈도를 보면 맥문동을 훨씬 더 많이 쓰죠. 맥문동탕과 아주 유사한 처방이 생맥산입니다. 이 두 처방 모두 처방 구성이 비슷한데요. 맥문동탕은 인삼 맥문동이 있고 반화가 들어간 처방이고, 생맥산은 인삼 맥문동에 오미자가 들어간 처방입니다. 이름도 맥자 같이 들어가고 비슷하죠. 처방 구성을 보면은 비슷하다는 생각이 들지만 실제로는 꽤나 다른 처방이에요. 일단 맥문동탕은 금괴혈액 처방이니까 후한이란 말이에요. 2000년이 된 처방이고요. 생맥산은 원나라 때 처방으로 생각이 됩니다. 이제 뭐 기원을 손삼하게 두기도 하는데요. 처음 등장하는 거는 장원서 선생님 책에 등장하고, 그 다음에 실제 이 처방이 자세하게 소개가 된 거는 이동원 선생님으로부터입니다. 이동원 선생님의 내외상 변혼록, 이 책이 좀 이 처방에다 자세히 나오고, 또 이동원 선생님의 비위론에도 구체적으로 자세하게 나오진 않는데 병리에 관한 설명이 생맥산이 나옵니다. 실제 시기적으로는 1000년 정도의 차이가 있습니다. 상한을 중심으로 본 처방이고, 이거는 여름철로 인한 기혈 손상으로 인해서 이렇게 혼골도 하고 그런 증상으로 해서 만들어진 처방이죠. 그래서 이 여름철이라는 게 굉장히 중요해요. 열증이 좀 있고, 둘 다 열증은 있죠. 그래서 여기 생맥산에서 맥을 이렇게 좀 혈관이 뛰는 것만 생각하는데 이 맥이 경맥을 의미하기도 합니다. 그래서 기가 잘 통하지 않아서 혈액순환이 안 돼서 이제 여름철에 뭐 열사병으로 쓰러질 수도 있고, 또 심장병이 생길 수도 있고, 그런 위중한 증상이 아니더라도 여름철에 음료처럼 많이 먹는 약이 이제 생맥산이죠. 더운 것을 잡아줄 수 있는 게 필요했으니까요. 인삼이 기를 보하면서 오미자가 수렴시켜서 땀을 너무 많이 흘리는 것을 막아주고, 또 맥문동이 흘린 땀을 좀 보충해주는 이런 의미의 처방입니다. 생맥산은 제일 중요한 건 비율인데요. 맥문동탕은 인삼과 맥문동의 비율이 1:7, 그러니까 맥문동이 7배 많이 들어갑니다. 생맥산은 같은 비율이 들어가거든요. 그러니까 생맥산은 보하는 쪽의 처방이라 생각하시면 되고, 맥문동탕은 폐음을 보하는 데 중점을 둔 처방이다라고 생각하면 됩니다. 오미자가 사실 기침에도 좋잖아요. 근데 여기서 생맥산에서 오미자가 들어가는 거는 땀 때문에 들어간 거예요. 그래서 기침에 쓸 수도 있습니다. 맥문동 오미자가 들어있기 때문에. 실제로 쓰고요. 여름철 기침하는데. 맥문동탕에도 또 오미자를 넣으면 어떨까? 이런 생각도 드는 처방입니다. 구성 자체는 매우 유사하지만 비율이 다르다는 점을 잘 기억하시기 바랍니다. 맥문동탕은
초기만 딱 지나면 사실 초기에 기침약 한약으로 쓸 일이 별로 없거든요. 해표제를 주로 쓰니까 초기만 지나면 완전히 마른 기침 쪽으로 가서 음어증이 심하게 나타나는 맥미지왕원이나 이런 걸 써야 되는 증상이 아니라면 굉장히 다양한 곳에 쓸 수 있는 처방이에요. 뭐 두세 달 기침할 때까지도 쓸 수 있고 또 매획기나 의식도 역류로 인한 기침 이런 데도 응용해 볼 수 있는 아주 활용 범위가 넓은 처방이니까 잘 기억해 두시기 바랍니다.